กวดหรือบ่กวดมันก็บ่ได้เกี่ยวหยังกับมึง เออ นะ แม่กูสิปวดขาหรือบ่ปวดขา แม่กูบ่ได้แล่น ค่อยไปค่อยมา เออ พอไปได้มาได้ บ่หมายถึงว่าพิการ จะว่าไปไสบ่ได้ อันนี้ฝากเลย อย่ามาด่าแม่ด่าแม่กูในช่องกู บอกไปเลย เดือดร้อนยังไง เออ มึงเอาเวลามึงไปดูแลแม่มึงน่ะ กูสิบอกไว้ให้ ปวดขาก็บ่ได้เดือดร้อนเงินในกระเป๋าไผเด้อ เออ แม่หมอนจกเงินตัวเองซื้อตัวตัวเอง สิบอกไว้ให้ซะ บ่ได้เดือดร้อนเงินไผ บ่ได้เดือดร้อนเงินกระเป๋าไผ เสียมารยาท แม่ ถ้าแม่หมอนนักข่าวส่ำใดเอิ้นแล้วอีก สูน่ะถืกอบรมมาแบบใด เวลาถืกกูด่าเด้อ อุ้ย รับให้มันได้ เอิ้นแม่คนอื่นน่ะเอิ้นอีได้ แต่เฮาเอิ้นเพิ่นคืนน่ะเครียด เออ อีหมอยว่าติ เออ อีหมอยแม่มันก็หมอยคือกันแหละ มึงน่ะก็หมอยคือกัน คนเฮามีหมอยมั้ย เออ บ่มีหมอยน่ะ กูสิบอกไปเลย ผู้ชาย 100% เขามีสี่ มีหมอยน่ะ หามันซวยเด้ เฮ็ดของบ่มีหมอยมันซวยเด้ บอกไว้ให้ซะ เขาบ่เฮ็ดเด้ นอกจากคนต่างประเทศเขาเจ้าไปเอาออก เพราะว่าเขาใส่บิกินี่ เออ เมียบ่มีหมอยก็ส่ำกัน กินแจ่วบ่มีละ บ่มีผัก คือว่า กินลาบบ่มีผัก มันบ่แซ่บ เดี๋ยวสิเสนอหน้ามาคอมเมนต์ด่าแม่กูในช่องกู ด่า พื้นที่ของสูน่ะมีเยอะแยะ เชิญ บ่ต้องเข้ามาในพื้นที่ของกู ถ้าเข้ามาพื้นที่กู กูด่าคืน บอกไว้เลย แม่ไผก็แพง แม่ไผก็ฮัก เออ สูแพงบ่พ่อแม่สู สูแพง กูก็แพงแม่กูคือกัน สูจำใส่กะโหลกสูไว้โลดเด้อ บอกไว้ซะ แม่กูอยากได้รับจากคำว่า เฮาบ่ตอบโต้เขา สิ่งที่เพิ่นเว้าออกมาก็คือว่าเขาโต้เพิ่นเบิด ที่กูย่าน กูย่านหน้าสูเด้อ กูบ่ได้สนใจหัวสู บ่ได้เข้าโต้แม่หมอน เข้าโต้เพิ่นเบิด เพิ่นเว้าแบบใดก็คำตัวนั้นเข้าโต้เพิ่นเบิด อย่าคิดเด้อว่าบ่เข้า ชาตินี่แหละ ชาติปัจจุบันนี่บ่แม่นชาติหน้า โอ้ย ข้อยเห็น ข้อยก็อยากเห็นอยู่จักราย ขอภาวนา บ่ได้ชาติหน้าเลยเด้อ จองเวรจองกรรมกับกูบ่เลิกบ่ลาเลย ซังแนวใดสิได้แนวนั้น เกลียดแนวใดสิได้แนวนั้น คนเฮาน่ะ แม่หมอนคือบ่ปูกระเบื้องเฮือน อันนี้ก็เห็นดีอยู่เนาะ คนเฮาเรื่องอยาก อยาก อยากเบิด อยากหมดทุกอย่าง แต่บ่มีเงิน ถ้าว่ามันมีพอเฮ็ดเนาะ มันก็บ่มีพอเฮ็ด มันมีพอซื้ออีก 200 บาท นี่นะ นี่ 200 บาทนึงนะ ถ้าไปปูกระเบื้องมันจะลงทุนจักหมื่นบาท จักกี่หมื่น เออ อันนี้ก็แค่ 1,050 บาทนึงนะ อันนี้นะ มันก็พอซื้อได้ มีเงินติดกระเป๋า 2-3 พัน เฮาก็อยากซื้ออันนี้ มันสิแม่นด่ากู ด่ากูนี่ กูจะไปด่าแม่กู แม่กูเราเฒ่าแล้ว บอกว่าได้เล่า 10 กว่าแล้ว สูนะฮะ เด็กน้อยรุ่นหมวยเราก็สิเว้านะ สูด่าเรา อีพวกเด็กน้อยรุ่นหมวยนะก็โอ้ ข้อยบ่ได้รู้จักกับซุมเจ้าซ้ำ กระดาษกูนี่มันตรงกันอยู่ สิมาด่าข้อยเฮ็ดหยัง ข้อยบ่ได้เฮ็ดหยัง ข้อยก็เฮ็ดหมดแม่